여러분 안녕하세요. 오늘은 제가 이 숲을 파괴해 볼 겁니다. 바로 제 이름은 정금비고 지금은 제가 합니다. 지금 저희 오빠가 시작합니다. 갑니다. 자 시작합니다. 흑화해도 됩니까? 네. 그럼 흑화하세요. 찡. 할아버지 죽었어. 나왔는데 빨리 튀어. 아 뭐야? 잠시만요. 죄송합니다. 다시 이런. 이미 폭파했습니다. 다시 합니다. 가겠습니다. 그렇게 웃지 마. 슥슥슥슥. 그래 많이. 슥슥슥슥슥슥. 그래 많이. 슥. 이런. 튀어. 역시. 그러고 클래스 대박이죠? 그러고 이제 합니다. 이번에는 TNT 레어 그거 해볼게요. 이거 TNT 광물술에 해볼게요 제가. 아유, 알겠습니다. 오세요. 호이차. 이 마을을 돌아다니게 합시다. 그래요. 그러다가 폭파빵. 옆쪽으로 돌으십시오. 응? 하고 그러면서 계속 갑시다. 갑시다. 좁으십시오. 좁으십시오. 노. 원래 이럽니다. 압니다 저도. 그냥 신기반기에서 이게 어떻게 신기방대한 겁니까? 마크의 원래 기술. 어쨌든 갑시다. 이제 됐습니다. 오늘은 처음으로 제가 해본 거라. 그런가? 진짜? 나 몰라. 모르겠죠. 알겠습니다. 자꾸. 그냥 이렇게 하세요. 예? 기다려 보세요. 에이는 무슨? 허이. 이 나무를 폭발해볼까요? 저쪽으로 가세요. 그럴 겁니다. 미스터 TNT 갑시다. 첫 허이 그럼 시작해볼까요? 이렇게 하고 됐고 어떻게 하는가요? 줘보세요. 기다려보세요. 그리고 라이터를 집으십시오. 그리고 점화 누르시오. 됐습니다. 오호. 그럼 제가 엄청 센 걸로 하겠습니다. TNT 100개 해볼까요? 네 그러죠. 근데 어떻게 100개를 할 겁니까? 막수하네. 막수아 막수하네. 그런다고 100개는 되지 않는다. 된다. 빨리. 따다다다다. TNT 산을 만들겠다. 그래 된다. TNT 산을 만들어야겠어. 짜잔. 근데 저희는 지금 시골이에요. 우리는 원래 도시에 사는데 바로 제사하러 왔어요. 대구. 갑시다. 네. 역시 TNT 50개. 봅시다. 네, 이번엔 용암. 네, 용암 씁시다. 용암 씁시다. 역시 용암. 클라스. 용암 빠바바밤.
하지 마요. 불도 내고요. 그거는 기본이죠. 와, 아유, 예술입니다. 아유, 예술입니다. 이러면서 뽀뽀될 겁니다. 여러분, 이걸 보시죠. TNT도 있어야지. TNT의 엄청난 산을 보십시오. 에이, 용암에다가 불에다가 TNT에다가. 와, 엄청난 조합 아닙니까? 맞습니다. 불끼리 만나는데 100개를 만들어 볼 겁니다. 이렇게 해서 맞죠? 갑니다. 갑니다. 3, 3, 2, 1. 와. 너무 멋지지 않습니까? 와, 역시 플러스. 갑시다. 여러분, 이제는 엄청난 것을 할 겁니다. 이건 엄청난 것을 할 겁니다. 제 시간에 해야 됩니다. 괜찮겠습니까? 네. 여러분들 준비되셨나요? 아니요. 그럼 그때 동안 잠시 정지. 나중에 많아요. 끝나. 네, 다 만들었습니다. 그럼 우리 갑시다. 네. 3, 2, 원! 1. 갑시다. 제로. 갑시다. 제로. 어이? 뭐야? 뭡니까? 방송사고. 그럼 어떻게 하는 줄 압니까? 죄송합니다. 그럼 재밌는 거 하나 보여드릴게요. 이야! 슥. 엄청난 예술. 그러고 용암을 투하. 갑시다. 용암 투하 준비. 발사. 3, 2, 1. 제로. 빠바밤. 빰빠밤빰. 나와. 됐다. 빰빠밤빰. 빠밤빰빰빰빰빰빰빰빰. 제가 타볼게요. 안 탑니다. 죄송합니다. 여러분, 구독과 좋아요, 댓글 한 번씩만 남겨주세요. 이 부족한 방송을 올려드려서 죄송합니다. 에휴, 바이바이. 바이바이.